안녕하세요, 불필입니다. 많은 분들이 특정 효과음을 어떻게 얻었는지 또는 효과음을 어디서 찾는 건지 댓글에 질문이 많이 달렸는데요. 그래서 오늘은 질문이 가장 많았던 효과음에 대해서 알려드리도록 하겠습니다. 그럼 바로 가시죠. 일단 앞에 나왔던 효과음 같은 경우 유튜브에 와우 효과음이라고 칩니다. 그럼 몇몇 영상들이 나오는데요. 이건 뭐야? 이런 식으로 유튜브에서 바로 찾을 수 있습니다. 이렇게 유튜브에서 찾은 효과음들은 4K YouTube to MP3라는 좋은 프로그램이 있습니다. 이 프로그램은 유튜브 링크를 복사하여 페이스트 링크를 누르면 지정된 폴더에 바로 다운이 가능한 굉장히 유용한 프로그램입니다. 그리고 특히 유명 유튜버들이 많이 사용하는 효과음들은 Free Sound Effect라고 칩니다. 그러면 좋은 효과음 모음 영상이 많이 나옵니다. 저는 특히 GFX 사운드에서 굉장히 많이 다운을 받았는데 보시면 굉장히 많은 효과음들이 있기 때문에 이 채널에서 도움이 될 만한 효과음들을 다운받으시면 될 것 같습니다. 예외적으로 제가 추천하는 효과음은 구글에서 게임 효과음을 찾는 건데요. 저는 이 파이널 판타지 게임 효과음을 추천드립니다. 굉장히 효과음들도 많고 정말 유용하게 사용이 가능합니다. 파이널 판타지 효과음과 위의 효과음들은 댓글 하단에 파일로 정리해서 올려두었으니 잘 사용하시기 바랍니다. 구독과 좋아요 부탁. 그리고 웬만한 유명 유튜버들이 사용하는 효과음들은 유튜브나 구글에 잘 검색하시면 이런 식으로 다 찾으실 수 있습니다. 이 효과음들만으로도 편집하시는데 부족함 없이 사용하실 수 있으실 겁니다. 그럼 다음에 뵙겠습니다. 감사합니다.